ރާއްޖޭގެ ވެރިކަން ކުރާ މާލެއަކީ ހަލަބޮލި އަދި ތޮއްޖެހިފައިވާ މާހައުލެއް. ދިރިއުޅުމުގެ އަސާސީ ބޭނުންތައް އުފަން ރަށުން ނުފުދުމުގެ ސަބަބުން ގިނަ ބަޔަކު ވަނީ މާލެއަށް ހިޖުރަކޮށްފަ. މި ސަބަބާ ހުރެ މާލެ މިހާރު ވެފައިވަނީ ކޮށްޓެއްގައި ބަންދުކޮށްގެން އުޅޭ ކޮތަރުތަކެއް އުޅޭ ކަހަލަ މާހައުލަކަށް. މި ބީދައިން އައްޑޫ ސިޓީ ވެސް މާލޭގެ ހާލަތަށް ވެއްޓެން އުޅެނީ ބާއޭ؟ އެއީ ވަރަށް ގިނަ ބައެއްގެ ހިތުގައި އުފެދެމުންދާ ސުވާލެއް. ރާއްޖެއަކީ ކުރިއަރަމުންދާ ދުނިޔޭގަ އެއްހަމައެއްގައި ފައިތިލަ ސާބިތު ކުރަމުންދާ ގައުމަކަށް ވާއިރު، ސަރުކާރުން ތަރައްގީގެ ކުލަ ޖައްސަމުންދަނީ ހަމައެކަނި އެއް ސަރަހައްދެއްގަ. ފަހަކަށް އައިސް އެ ސަރަހައްދަށް ވެފައިވަނީ އައްޑޫ ސިޓީ. ރާއްޖޭގެ އެންމެ ދެކުނު ދެވަނަ މާލެއަކަށް ހަދަން އުޅެނީތޯ އެއީ ގިނަ ބަޔަކު ކުރަމުންދާ ސުވާލެއް. އެގޮތުން ރައްޔިތުން މަޖިލީހުގެ ތިނަދޫ އުތުރު ދާއިރާގެ މެމްބަރު ޢަބްދުﷲ ސަނީފް ޓޫރިޒަމް ގާނޫނަށް ހުށަހެޅި އިސްލާހަށް ބަހުސް ކުރައްވަމުން ވިދާޅުވެފައިވަނީ، ތަރައްގީ ގެންނަން ޖެހޭނީ އާބާދީއާ އިގްތިސޯދުވެސް އޮންނަ ތަނަކަށް ކަމަށް ގަބޫލު ކުރައްވާ ކަމަށް. އައްޑޫގައި އެހާ ގިނަ ފަޅުރަށްތައް ނެތްއިރު، މި މަޝްރޫއުތައް އައްޑޫއަށް ހިންގުމުން އައްޑޫ ތޮއްޖެހިގެން ދާނެ ކަމަށް. އަދި ހުވަދު އަތޮޅުގަ މާ ގިނަ ރަށްތަކާ ވަސީލަތްތައް އެބަ ހުރި ކަމަށް ވެސް ހަނީފް ވަނީ ބުނެފަ. ނަމަވެސް ސަރުކާރުން އައްޑޫއަށް ފުލުފުލުން އެތައް މަޝްރޫއުތަކެއް ދަނީ އޮއްސަމުން. މީ އެ ސިޓީ ކުރިއަރައިގެން ދާނެ ކަމެއްގެ އިތުރުން، ކައިރި އަތޮޅުތަކުގެ މީހުން އައްޑޫއަށް ހިޖުރަ ކުރަން ޖެހި، އައްޑޫ ތޮއްޖެހިގެން ގޮސްދާނެ ކަމަކަށް ވެސް ވެދާނެ. ސަބަބަކީ މާލެ ތޮއްޖެހުނީ ވެސް އެހެން ސަރަހައްދުތައް ތަރައްގީނުކޮށް، މާލެއިން އެކަނި ހިދުމަތް ލިބޭ ގޮތަށް ހެދުމުން. އައްޑޫގެ މީދޫ ދާއިރާގެ ކައުންސިލް މެމްބަރ ހުސެން ހިޔާޒް ސީއެންއެމްއަށް މައުލޫމާތު ދެމުން ބުނީ، އައްޑޫގަ މަޝްރޫއުތައް ގިނަވެ ތޮއްޖެހުމުން މައްސަލައެއް ކުރިމަތިވާނެ ކަމަށް ނުދެކޭ ކަމަށް، ސަރުކާރުން އައްޑޫގަ ބިންތައް ހިއްކަން ހަމަޖެހިފައިވުމުން އަދި ކުރިއަށް އޮތްތާގަ ގިނަ ބަޔަކަށް ގޯތި ލިބިގެންދާނެ ކަމަށް. ހިޔާޒް ވިދާޅުވީ، މިހާރު 2000 އަކަފޫޓުގެ 50 ބިމުގެ ވަގުތީ ލިސްޓު މިއަރާ ހަފްތާގަ އިއުލާން ކުރާނެ ކަމަށް. އަދި މި ގޯތިތައް ދިނުމުގަ އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް އިސްކަން ދީފައިވާނެ ކަމަށް. މީގެ އިތުރުން ސަރުކާރުން ހިންގަން ހަމަޖެހިފައިވާ ޕްރޮޖެކްޓްތައް ނިމުމާއެކު، އިތުރަށް ބިން ރައްޔިތުންނަށް ދިނުމަށް އިއުލާން ކުރާނެ ކަމަށާ، ސިޓީއަކަށް ބަދަލުކުރި ފަހުން އައްޑޫގަ އިތުރު ވަސީލަތްތައް ލިބެމުންދާ ކަމަށް، އަދި ކުރިއަށް އޮތްތާގަ ވަސީލަތްތައް ގިނަވެގެން ދާނެ ކަމަށް. މިއާއެކު ރައްޔިތުން މިހާރު ކުރަމުންދާ ޝަކުވާތަކަށް ހައްލު ލިބިގެން ދާނެ ކަމަށް ވެސް އެބޭފުޅާ ވިދާޅުވި. މިހެން މިކަން އޮތްއިރު، އައްޑޫ ސިޓީއަކީ ޝައްކެއް ނެތް ގޮތުގަ ރާއްޖޭގައި ކުރިއަރަމުން އަންނަ އެއް ސިޓީ. ތަރައްގީގެ އެތައް ރަން ބޮޅުތަކެއް އެ ސިޓީއަށް ދަނީ އިތުރަށް އެމެނެމުން. އައްޑޫގެ މަލަމަތިން ފެނިގެންދަނީ އެކި މަޝްރޫއުތަކުގެ ރީތި ކުލަތައް. ނަމަވެސް މި ޗާލު ކުލަތަކާއެކު ކަޅުދުމުގެ އަސަރުވެސް އެ ބޮޑު ސިޓީއަށް ކޮށްފާނެ ކަމުގެ ބިރު މިހާރު ބައެއް ރައްޔިތުންގެ ހިތްތަކުގައެވެ. އައްޑޫ ސިޓީ ދެވަނަ މާލެއަކަށް ވެދާނެ ކަމަށް ބައެއް ބޭފުޅުން މިހާރުވެސް ދަނީ ވިދާޅުވަމުން.